발걸음이 아름다운 발걸음이라고 말씀하셨다. 아버지 하나님 발걸음이 함께하여 주시고 성령 하나님께서 인도하여 주시고 그리하여 아버지 하나님 만날 자 만나게 하여 주시고 아버지는 오늘 예수 그리스도의 말씀을 이들이 회개하고 변하고 아버지 하나님 나라의 백성이 될 수 있음을 축복하여 성령님이 공간에 하나가 되어 아버지의 가정 방문할 때에 아버지 주의 성령께서 일하여 주셨기를 간절히 원하며 기도드립니다. 아버지 저를 마음속에 아버지 기쁨을 더하여 주시옵시고 악한 것 틈타지 않도록 성령 하나님께서 역사하여 주시옵기 원합니다. 아버지 모든 것 주님 앞에 의지하며 거룩하신 주 예수 그리스도 이름으로 기도드리옵나이다. 아멘. 예수님을 만난 예수님의 제자입니다. Peter and John meet the Jesus, so they are disciples of Jesus. So si Pedro o si Juan, Listen carefully. nakita nila si Jesus at sila nahimong usa ka disipulo ni Jesus. 베드로와 요한은 고기 잡는 사람이었어요.
Peter and John is fishermen. So si Pedro o si Juan usa ka mananagat. 고기를 잡아야지만 돈을 벌 수가 있었잖아요. They catch the fish, so make money. So sila mangingisda aron makakwarta.
세상이 증량할 수 없는 지혜로 모든 만물 창조하셨네. 모든 나라와 모든 보좌 이 세상 모든 경이로운 보다 이 세상 모든 값진 보물보다 더욱 귀하신